자, 이제 두 번째 우리 공부할 부분은 第2に学ぶべきことは 우리가 아까 그랬죠. 하나님을 경외하려면은 우리가 우선 하나님이 누구인지를 알아야 되잖아요. さっき学んだようにですね、私たちが神をイエス様を敬うためにはどのようにすればいいのか。 기독교 하나님은 삼위로 되어 있는 하나님이에요. キリスト教の神は三位になっております。 그래서 이 부분은 우리가 간단하게 좀 공부를 할 필요가 있어요. この部分について私たちは簡単に学ぶべき必要があると思います。 여기다가 기독교 하나님은 삼위이시다 이렇게. 三位である。キリスト教の神は三位の神である。キリスト教の神は三位の神である。皆さんもノートにそういうふうに書いてください。여기다 적으세요. 자, 第一。 이 학설은 この学説は 상당히 어려운 학설이다 이렇게 써요. 相当難しい学説であります。 굉장히 어려운 학설이. この学説っていうのはですね、本当に神学者の中にもいろんな学説があるんで非常に難しいその学説であります。 그렇기 때문에 기독교가 이제 기독교가 첫 교회가 30년 시작했거든요. キリスト教の始まりがですね、AD の30年であります。 30년부터 30年から 한 400년까지 40年まで 이때까지는 교회가 삼위일체에 대한 걸 잘 몰랐어요. その時はですね、教会が三位一体っていうそういうことについてはよく知らなかったんです。 最初の教会の時はですね。三位一体について詳しく知らなかった。はい。 그렇기 때문에 이 성령님께서 이게 어렵기 때문에 성령님이 교회에다 약 400년 동안 이걸 정돈시켜 주지를 못했어요. 안 하셨어요. これが非常に難しいことですから、聖霊様はその400年の間ですね、これについてはですね、聖霊様は詳しく教えてくれなかった。 그러다가 약 한 200년에서 한 300년 가까이 됐을 때 여기 それから200年から300年 한 분이 이건 이제 이 사벨리우스라는 사람인데 サベリウスっていう一人の 사벨리우스라는 이 사람이 친학자예요. 彼は神学者であります。 이것을 한번 해석을 했어요. その三位一体について解説したのであります。 한 300년 가까이라고 그래요. 한 300년 가까이 됐을 때 이 사벨리우라는 신학자가 삼위일체를 해석을 했는데 여기다 써놔요. 해석을 했다. 解析した。 약 한 200에서 300 200年から300年頃にですね、神学者サベリウスがですね、それを解析した。 네. 저 사람이 삼위일체를 나름대로 해석을 한 거예요. そのサベリウスはですね、三位一体について 그것을 이제 書かれた通りに解析。 사벨리아니즘이라고 그래요. 여기 それをサベリウズムというんです。 웹에 들어가서 이제 구글 보면은 사벨리아니즘이라고 그러는데 이 사람이 뭐라고 해석했냐면 이 사람이 해석을
우리 한국말로는 양태론이라 그래요. 근데 이 일본 말은 뭐라고 되는지 모르겠어요. 예. 이제 웹에 들어가면 뭐냐면, 삼위가, 일위다. 그런 거예요. 여기다 써요. サベリウスはですね、様態論というんですけれども、 성부 하나님, 성자 하나님, 父なる神、 성장 하나님이 일위다. 御子なる神、聖霊なる神。 여기다 それが一位である。一位。父なる神、 성부와 聖霊なる神、 성부와 적어대요. 성부와 성자와 성령은 일위다. 그 말을 적으라고. 父なる神と御子なる神と聖霊なる神は一位である。皆さんもノートに書いてください。父なる神と子なる神と聖霊なる神は一位である。일위다. 一位であるですね。これがサベリウスがですね、その神学論を立てたものであります。いくら 일위다. 오케이. 一位である。일위인데 어떻게 일위냐? どのように一位にあるのか。 상황에 따라서 状況に応じて 어떤 때는 성부 역할도 하고 성자 역할도 하고 父なる 성령 역할도 한다. 御子なる役割を聖霊なる役割をするということです。 여기다 적어놨어요. 상황에 状況に 따라서 応じて状況に応じて父なる神、子なる神、聖霊なる神の役割をすると。役割を担う。状況に応じて父なる神と御子なる神と聖霊なる神の役割を担うということですね。 요 학설이 지금도 전 세계에 아직도 사람들에게 실제로 그렇게 믿고 있는 사람들이 전 세계에 상당히 많아요. このように信じるこのような学説を信じるクリスチャンは全世界に非常に多いのであります。 왜냐하면 이해하기가 쉽기 때문에 그런 거예요. なぜならば話すのに簡単だからで理解しやすいでしょうからです。 이제 이런 분들은 어떻게 해석하냐면 또 このような方はどのようにまだ 이렇게 우리가 물을 가지고도 해석하는 게 물하고 물이 추워지면은 얼음이 되고 水は寒くなると 더워지면은 전기가 되고 まだ暑くなると水蒸気になります。 여기다 좀 적어요. 이렇게 해석하는 사람들도 상당히 많아요. 물 해석. 그런 말 들었어요? 寒くなると凍る。それで暖かくなると水蒸気になる。このような話皆さん聞いたことありますよね。 일본에도 그런 가르침이 많을 거예요. 日本にもそのような教えはたくさんあるでしょう。 왜냐하면 그렇게 이게 해석이 힘들기 때문에 그런 거예요. 삼위일체가. なぜならばそのようにこの三位一体のことを説明する、理解することが非常に難しいということであります。 근데 하나님이 때가 돼가지고 하나님이 しかし神の時になって이 콘스탄티노플 공회라 그래요. 여기다 콘스탄티노플の講義会 콘스탄티노플 공회. 콘스탄티노플 공회 381년에 それは AD の381年ですね。コンスタンティノープル300 AD 381年 예, 공회에서 講義会 오늘날의
삼위일체론을 발표를 했어요. その講義会で今日の三位一体説を 여기에서 発表したので 오늘날의 삼위일체론을 만들어냈어요. 今日の三位一体論を発表したのであります。このコンスタンティノープルの講義会とサベリウスについて皆さんしっかり書いておいてください。 그리고는 사벨리아니즘을 이단으로 취급해버렸어. 사벨리아니즘을 이단으로. その講義会ではですね、そのサベリウス論をですね、異端と決めつけました。 그게 381년에 そのコンスタンティノープルの講義会AD381年にそのサベリウスのその説に対して異端と決めたのであります。 이단으로 했는데도 오늘날까지 세계 교회가 아직도 사벨리아니즘을 가르쳐요. 왜? 그만큼 힘들기 때문에. その講義会でそのサベリウズムに対してはですね、異端として決めたにもかかわらず、今日でもですね、それを信じる方々が多いのです。なぜならば、それほどその三位一体論というのは説明することが難しいからです。 내가 알기로는 여기 앉아 계신 분들도 이 사벨리아니즘의 그 사상이 물들어 있는 분들 좀 있을 것 같아요. 私はよく知りませんけれど、皆さんの中にもこのサベリズムの説に、ちょっと染められている方がいらっしゃるかもしれません。 사벨리아니즘의 문제점이 뭐예요? 1위를 이야기하는 게 이 3위가 알고 보면 3위가 1위다 이 소리예요. このサベリズムの問題というのは何かというとですね、この三位というものが一位であるということにあります。 이 사상은 비성경적이에요. 오늘 그래서 제가 이제 설명해 드릴게요. 왜 3위와 1위와 차이가 있는가? この思想というのは非常に非聖書的であります。なぜ三位が一位であるかということにつきましてはまだ説明いたします。 위라는 단어를 이 컨스탄티노플 여기에서 어떻게 번역을 했냐면 영어로는 이렇게 この이という暗いというのはですね、どのように翻訳したかというと、 영어로 person이라는 단어를 썼어요. 英語では person ということに翻訳しました。 어려운 개념이에요. 그러니까 これはもう本当に難しい概念ですね。 이 person이라는 개념인데 다시 말하면 이것을 어떤 분들은 또 이렇게 인격 여기다 좀 こ 써놔요. の 여기 person ということに対してある人は人格というふうに 인격으로도 보고 人格というふうに見ている人もいますし、 인격인데 그냥 추상적인 인격이 아니고 3위가 철저하게 세 분이에요. 세 분. この人格というのは抽象的なことじゃなくて、はっきりとその3つ 여기다 써요. 세 분 그래. 세 분이 우리 같으면 세 분이야. 3つの方、3人という。 3つの方。 예. 한 분이 아니에요. 一人ではない、一つではないということですね。3つであるということですね。その人格。 제가 강조해요. 우리 기독교 하나님은 한 분이 아니에요. キリスト教の神は一人ではないです。3人でいらっしゃいます。 세 분인데 한 분처럼 세 분인데 한 분이에요. 그래서 삼위일체라고 그러는 거예요. その3つの方なのにそれがお一人であるって言ったからそれが三位一体であります。 그거 이제 좀 있으면 내가 자세히 설명해 드릴 거예요. それにつきましてはまだ詳しく 다시 말해요. 다시 말하면 세 분이라기보다 세 분의 인격체로 세 분이신데 한 분에 3人ということより3つのその人格を持っていらっしゃるんだけれどもその方は一人であるということです。
이해가 쉽지 않죠. まあ理解しにくいですよね。 그래서요. 그래서 이제 요 두 번째로 第2番目に 성경에서는 기독교 하나님의 이름이 뭐냐면 이름을 보면은 우리가 알 聖 수 書ではで 있어요. すね、キリスト教の神の名前なんですけど、神の名、 삼위의 이름. 三位の名。 삼위의 이름이 있는데 삼위. 이 이름이 이름이 어디에 있냐면 第一は 창세기 1장 1절에 보면 있어요. 創世記一章一節にあります。第一は創世記一章一節にありますね。 예. 창세기 1장 1절에 하나님이 천지를 창조하셨다. まあ創世記一章一節を見ますと、神は天と地を創造なさったっていうふうに書いてありますね。 그런데 그때 그 하나님을 히브리 말로 뭐라고 써놨냐면 엘로힘이라고 썼어요. まあその時の神をですね、ヘブライ語ではエロヒム 여기 と書きました。 일본 말로 뭐로 돼 있어요? エロヒム。 안에 엘로힘 일본 말로 감이라고 돼 있어 그냥 창세기 1장 1절에 神ってなってます。神。 감이 그렇죠? ハナニム、日本말로는ハナニム、神。 한국말을 할 필요 없어. 일본 ね 말. 日本語では神となってますよね。神は天と地を創造された。 네. 근데 일본 말의 감인데 원어로는 이렇게 돼 있어요. まあ日本語でも神でなってますけど、ヘブライ語の言語を見ますとエロヒムってなっています。 그러면 요 딱 보면은 엘로라는 요 말이 요것이 한다고 요것이 또 한자예요. エロヒムっていうのはエロが一つで IM のイムが一つなんですね。 요 엘로라는 뜻은 뭐냐면 このエロっていう意味は 창조자라는 뜻이에요. まあ創造 창조자. 者っていう意味ですね。 창조자. 創造者。それがエロっていう意味ですね。 예. 창조자인데 이 유대말에 IM이 붙으면 이건 복수예요. 영어로 S가 붙는 거예요. まあユダヤ教ではですね、IM がつきますとそれは復讐になってますね。 복수 표시의 전미사예요. だから創造主の復讐になっているということです。 그렇기 때문에 요 엘로힘을 직역을 하면 직역. まあエロヒムそのまま直訳しますと、 이거 직역을 하면 창조자들 그런 ま 소리예요. あその直訳するならば創造者たちっていうことになっちゃいますね。 정확하게 번역을 하면 創造者らになりますね。創造者らになります。 예, 복수로 되어 있는 거예요. まあ複数になってます。 그러니까 영어로 표현하면 뭐냐면 가쯔예요. まあ英語で言うならばガッツ、コツでありま 이렇게 すね。 가쯔예요. コツ 직역을 に 하면. Sがつきますね。 예. 근데 이게 고민인 게 구약에 보면 엘로힘이라는 단어가 많이 나오거든요. 구약에 많이 나오잖아요. 엘로힘. まあ悩ませることはですね、旧約聖書を見ますとエロヒムっていう言葉はたくさん出てきます。 그걸 보면은 분명히 복수 명사예요. まあそれを見ますとそれは明らかに複数名詞であります。 그렇기 때문에 성경에 보면은 우리가 섬기는 기독교 하나님이 복수인 것을 성경에서는 많이 말해요. まあですから聖書を見ますと私たちが信じる神は複数の神であるという言葉はたくさん出てきます。 그래서 여기 적으실까? 여기 라인이. 보면 성경의 복수의 예화들. 聖書には聖書にある複数の例、聖書にある複数の例、例えですね。 성경 열어봐 이제. まあ皆さん聖書を開いてみます。 여러분들 성경 딱 보시면 창세기 1장 봐요. 皆さん聖書を開いて 1장 創世記一章
창세기 1장 26절을 봐요. 一章の26節を開いてみましょう。創世記一章26節を開いてみますと、お読みいたします。神は言われた。我々にかたどり、我々に似せて人を作ろうって書いてあります。 거기에 무슨 단어가 있어요? 우리들이라는 단어가 있어요. そこにどういうような単語がありますか？我々っていう単語がありま 여기 す。 우리라는 단어가 있어요. 기독교 하나님이 단수가 아님을 보여주고 있어요. キリスト教の神が単数ではないということを示しています。 그렇죠? そうですよね。 또 계속해서 창세기 3장 22절을 봐요. まだ創世記3章22節を見てみましょう。 창세기 22節。創世記3章22節。主なる神は言われた。人は我々の一人のように 거기도 善を知るものになった。 거기도 우리라는 단어 있지. そこにも我々っていう単語がありますよね。そうですよね。 그러면 뭐예요? 복수요, 단수요? そしたらそれは単数ですか複数ですか？ 복수예요. 예? 複数ですね。 또 계속해서 보세요. 続いて見てみましょう。 11장 11章7節も見てみましょう。創世記11章7節。我々は降りていって直ちに彼らの言葉を混乱させっていう書いてありますね。そこにも我々と書いてあります。 계속 봐요. また続いてみますね。 이사야서 6장 8절 봐요. 6章8節。 이사야서 6장 8절 봐요. イザヤ書の6章の8節ですね。皆さんも皆さんの聖書を開いてみてください。 거기에도 복수인지 단수인지 한번 보세요. そこにも単数なのか複数なのか見てみましょう。する 복수가 と、これ、6장 8절. 言葉がちょっと違いますよね、日本語だとね。8章見ましょう、8章。8章見ますと、その時私は主の声を聞いて、で、誰に使わすべきか、誰が我々に変わっていくだろうか。 예. 똑같이 우리라는 단어가 있어요. 我々、同じように我々という単語がありますね。 우리 그 유명한 마태복음 28장 19절을 봐요. マタイの福音書28章19節もそうですね。マタイによる福音書の28章19節ですね。そこを見ましてもですね、同じように 읽으세요. イエスは近寄ってきて言われた。私は天と地の一切の権能を授かっている。 거기 보면 そして19章 우리 다 아는 소리 だからあ 아니에요? なた方に言ってすべての民の私の弟子にしなさい。彼らに父と子と聖霊の名によってバプテスマを授けるっていうようになってますね。 누가 이런 말을 해요? 誰 누가? がこのようなことを言っていますか？ 예수님이 그렇게 말씀하시는 거예요. 今、イエス様がそのように語っていらっしゃるのであります。 본인의 입으로 예수님가 성부 이름, 성자 이름, 성령 이름 ご自分の言葉で父と子と聖霊の名によってというように語っていらっしゃるのであります。 그러니까 분명히 복수죠. ですから、複数であります。 그렇죠? 또 우리 바울이 항상 우리에게 가르쳐 주는 게 있죠. 고린도후서 パウルがい 13장 つも 14절. 私たちに教えてくださる御言葉もまたありますね。第2コリント13章14節ですね。第2コリント 우리 13章 축도할 때 이걸 꼭 하잖아요. 축도. 第2コリントの13章14節の御言葉ですね。主イエスキリストの恵み、父の愛、聖霊の
交わりがそこにも父とイエス様と、はい、中3章の中3節 어떤 성경은 13절이에요. 일본은 뭐예요? 13절에 14절. 13절입니다. 13절이지? 예, 한국만 14절이에요. 中3章中3節で 또 す。 다른 성경은 14절이 있지만 다른 나라 가면은 13절이 있어. 그래서 中 다른 거예요. 3節ですね。まあ聖書によっては、ちょっと翻訳によっては、その中4節になるところもあるし、中3節になっているところもあります。 우리가 지금 이렇게 보시면 이제 여러분들은 이제 사역자이기 때문에 지금 요 설명을 잘 소화하고 가르쳐야 돼요. 요 성경 구절과 같이. このような聖書にですね書かれていることを私たちはよく理解してまだこのように教えるべきであります。 요 말도 잘 정리하셔야 돼요. 요 말도. まあその三位一体論につきましても皆さんちゃんと理解する必要があります。 이게 400년 동안 이 개념이 어려웠기 때문에 400년 다 되어서 이걸 가르쳐 준 거예요. まあこの概念というのは非常に難しいわけでありますから400年間にかけてまだそれを教えてくださったわけであります。 이거 가르쳐 주기 전에 사벨리우스를 통해 가지고 세 분이 있는 거는 분명히 말했지만 그것이 한 위라는 거예요. まあそのことを教えるためにサベリウスを通してですね、その三位がですね、一位であるということを教えたわけでありますね。 다시 말하면 한 인격이라는 게 사벨리우스는 まあサベリウスは一位人格であると一つの人格であると言いました。 그 상황에 따라서 성부 역할, 성자 역할, 성령 역할을 하는 거지 한 인격이다 이렇게 말하는 거예요. まあ状況によってその父なる神、御子なる神、聖霊の神の役割があるわけでありますけれども、それは一位であると言ったのであります。 그런데 이제 콘스탄티노플 공회에서 아니다. それがですね、 새 인격이다. 그런 거예요. コンスタントノープルの講義会ではそれじゃ違う、それではなく未知の意があるんだということを決めたわけであります。 새 인격인데 한 하나님이다. まあ未知の人格でありますけれども、その未知の人格が一つの神であるんだというふうに決めたのであります。 요거 아직도 여러분들 소화 못한 분들은 조금 기다리세요. まあ皆さんまだそれが理解できない方はもう少し待っててください。 그러니까 한 하나님인데 새 인격을 가지신 하나님이다. 이렇게 말하면 돼. まあ一つの神なのに未知の人格を持っておられる神であるんだということです。 그건 쉽게 우리의 이해를 돕기 위해서 まあ理解しやすい理解のためにはですね。 그렇기 때문에 새 인격을 가진 분이시기 때문에 이름이 복수예요. 이름이. まあですからその未知の人格を持っておられる方ですからその名が 그래서 엘로힘인 거예요. 複数であるわけです。ですからエロヒムなんです。 됐어요? 그런데 그런데 이제 우리가 성경에 딱 보면은 분명히 복수인데 여기 이제 まあそれがですね聖書を見ますと、まあ明らかに複数なのに 복수 명사 복수 주어예요. 그러면 複数名詞複数主語なんですけれども 복수 주어면은 동사가 나올 때도 동사도 복수 동사가 돼야 돼. 複数主語ですとまあ動詞が出てこなきゃいけないんですけれども名 다시 詞も 말하면 動詞になるわけ。 다시 말하면 つまり 가츠예요. まあこっちですね。 are good 이렇게 돼야 돼. are good 여기 보면 God's are goodですね。 엘로힘 복수예요. エロヒムかつコツはエロヒ are ム複数なんです。 good 이렇게 돼야 돼 문법적으로. まあ文法的にはこのようにならなければなりません。 그렇죠. 주어가 복수니까 主語が複 동사도 数でありますから 복수 動詞も複数にならなきゃいけない。 그렇죠.
근데 성경에는 이렇게 안 돼 있어요. しかし聖書にはこのようにはなっていません。 성경에는 God을 그냥 God이라고 하나 まあ聖書には God's を 그다음에 God is good 그랬어요. is good となっています。 성경에는 聖書には。 이게 이제 우리 고민인 거예요. これが私たちの悩みであります。 예? 어떻게 원어는 복수로 되어 있는데 원어는 まあ言語ではエロヒムという複数になっていますけれども、 우리 번역은 단수로 번역해요. 私たちの翻訳では単数になっているわけでありますよ 이게 ね。 왜냐하면 3인데 한 분의 가시라는 소리야. まあ三位なの三位でありますけれども、一つの神であるんだっていうことですね。 그래서 이제 one God 이제 영어로는 이렇게 써 있어요. one God, まあ英語ではですね、one God, one God in three persons 그랬어요. one God is three person、一つの神なんだけど、三つの人格を持っておられるというふうに英語では書いていますね。 그래서 모양새는 복수지만 まあ形は複数なんですけれども、 한 분의 하나님이기 때문에 まあ一つの神であるわけですから、 단수 동사를 받는 거예요. まあ単数の動詞になるわけです。 다시 해요. 모양새는 복수예요. まあ形上は複数なんですけれども、 그런데 복수인데 한 분의 하나님이에요. まあ複数なのに一つの神である。 한 분의 하나님에서 그 안에 삼위가 숨어 있는 거예요. ま 삼위가. あ一つの神なんですけれども、その中に三つの人格が隠されている。 오케이? 그래서 한 분의 하나님이기 때문에 ですから一つの神であるわけですから、 단수 동사를 받는 거예요. 単数の動詞を受けるわけであります。 예. 그리고는 이제 한 분의 하나님이기 때문에 우리가 유일신이라 그러는 거예요. まあ一つの神であるわけですから、唯一の神であると私たちは言うわけであります。唯一の 예. 神。 요거 이제 보면 우리 기독교인들은 그 다신교 종교가 아닌 거예요. まあ私たちのキリスト教というのは多神教ではありません。 다신교가 아닌 거예요. 多神教ではありません。 우리는 유일신이 한 분의 신인데 私たちは唯一の神、 한 一 분의 つの神であり 신인데 ます。 그 안에 독립적인 새 인격을 가지고 있는 신이에요. 독립적인. まあその中に独立された三つの人格を持つ神がおられるっていうことですね。 그 좀 있으면 제가 더 자세히 설명할 테니까요. 우선 이 개념을 우리가 알 필요가 있어요. 유일신을 믿는 종교 기독교는 まあまだ詳しく説明していきますけれども、私たちのキリスト教というのは唯一の 유일신을 神を 믿는데 信じる 그 유일신 속에 새 독립적인 인격이 있는 게 まあ 있어요. その唯一の神を信じるんですけども、その中に三つの人格、独立された人格があるという、そういう神を信じる。 그래서 인격이라는 단어를 쓰는 게 ですから人格という単語を使うわけであります。 그 새 인격을 이 한 하나님한테 있는 거예요. その三つの人格っていうものが一つの神の中にあるということです。 그래서 이 새 인격이 이제 독립적으로 존재하면서 その三つのその人格が独立されているわけで存在して、 이 권력이 똑같아. まあその力というものは同等である。 또 위치도 똑같아. まあその位置も同等である。 이제 그 이야기는 제가 나중에 또 하겠지만 우선 이 개념을 소화하기 힘들어요. 그래서 성령님이 여러분들에게 조명해 주셔야 돼요. まだそれについて詳しく説明しますけれども、これを理解するには非常に難しいです。聖霊様の助けがなければなかなか悟ることができないのでありますけど、 예, 특히 우리 일본 형제 자매님들은 많은 가미가 있기 때문에 그
어릴 때부터 그런 그 문화 속에서 자라났기 때문에 이거 소화하기가 쉽지가 않은 거예요. 特に日本の方々はですね、兄弟姉妹たちは、その日本という文化は、たくさんの神々がある、そういう神概念があるわけですから、それを理解するには非常に難しいかもしれません。 그리고는 이슬람 사람들도 기독교로 개종하는 게 힘든 것 중에 하나가 이것 때문에 그런 거예요. まだそのイスラムの人たちもですね、その神々の概念が難しいですから、これのために、キリスト教を理解することが難しいという、改宗すること、キリスト教に改宗することは非常に難しいのであります。 그 이슬람 사람들은 자기네가 믿는 알라, 유일신 한 분을 믿거든요. イスラムはですね、自分たちが信じる神、アラというその一つの神を信じているわけであります。 그렇잖아요. 그런데 이슬람 사람들이 우리가 전도를 하면 항상 불편해하는 게 뭐냐면 기독교는 왜 유일신교라고 하지만 왜 너희들이 신이 세 개나 있느냐? 다신교 종교라는 거예요. ですからイスラム教徒たちにその伝道するとき非常に難しいのはですね、あなたたちは神は一つであるって言いながら、なぜその三つの神の存在をまだ言っているのかっていうことですね。 그게 힘든 거예요. 그 우리가 이슬람 사람을 전도를 하려면 이거 해결해 줘야 되는 거예요. ですからイスラム教徒に伝道するのが非常に難しい。彼らを伝道するためにはこれを解決してあげなければ伝道することができないのであります。 또 어려운 부분이 어디 있냐면 유대교예요. まだ難しいことはユダヤ教であります。 근데 유대교 사람들은 성부 하나님만 하나님으로 믿는 거예요. ユダヤ教の人たちは父なる神だけを信じるわけでありますね。 이분들은 구약에 나오는 여호와가 성부 하나님으로 믿고 있는 거예요. 彼らはですね、旧約聖書に出てくるその神を父なる神として信じている。 이렇게 믿고 있는데 예수님이 오셔가지고 유대인들에게 내가 아버지와 동등한 위치에 있는 자다라고 말하니까 이게 난리가 난 거예요. このように信じているのにイエス様が来られて、私は父なる神と同じ、そういう位置にあるんだということを語るから、ユダヤ人にはこれが非常に、冒涜に当たるわけでありますね。 그러니까 여러분들이 이거 대답해 주셔야 돼요. ですから皆様はこれに対して答えなければなりません。 이제 거기에 대한 대답은 제가 하나하나 나중에 해 드릴 거예요. それに対した答えはまだ一つずつ教えていきたいと願っています。 많은 일본 사람들이 여러분들에게 물어볼 거예요. 多くの日本人の方々が皆さんに尋ねてくるでしょう。 왜 유대인들은 왜 예수님 안 믿냐? なぜユダヤ人たちはイエス様を信じないでしょうか。 왜 유대인들은 예수님을 죽였나? なぜユダヤ人たちはイエス様を殺したのか。 왜 유대인들은 예수님을 보고 신성 모독자라 그러는 거예요. なぜユダヤ人たちはイエス様に向かって神聖冒涜したと言ったのか。 왜요? なぜでしょうか。 이 30세 된 젊은 청년이 유대인들에게 하는 말이 내가 너희들이 믿는 성부와 같은 수준의 하나님이다 이렇게 말하니까 このイエス様30歳の若い青年がですね、私があなたたちが信じる父なる神と同じで同等であるんだと言ってるわけですから、 이런 이야기들 질문하면 어떻게 대답하실래요? このようなことを皆さんに質問されたら皆さんはどのように答えるべきでしょうか。 거기에 대한 답을 우리가 찾아내야 돼요. そこに対する答えを私たちは見つけなければなりません。 아멘. 이제 우리가 네. 점심 식사하고 그 답을 한번 찾아보려고 그래요. 皆さん昼食をとってからその
それに対する答えをちょっと見つけていきたいと思います。